하여튼 도치 삐그러지는 게 잘해야 돼요. 잘해야 돼요. 잘한다. 자, 그럼 아버님이 이걸 또 반으로 줄이시죠. 이게 될까요? 과연 될까요? 이게 될까요? 과연 될까요? 아이고, 삐그러진다. 아이고, 삐그러진다. 이거 자, 장안 한 개네. 여기에서 자가 놓게네. 자 여기에서 자, 국진 이제 오빠가 패면은 승자는 김국진 씨한테 가는 겁니다. 근데 너무 작지 않나요? 예? 작아. 저 서지지도 않아 자가 저거 또 저거 봐. 저거 맞추기만 잘 맞추면 도치가 하는 거 난 이게 너무 그것만 잘 큰 맞추면 상태인데. 도치가 하는 거 그거만 잘 맞추면 돼. 이게 너무 큰데. 저걸 한다고? 옳지. 잘하시네. 너무 큰데. 저걸 한다고? 아이고 잘하시네. 잘하시오. 예? 잘해요. 잘하는 거 아주. 이걸 어떻게 해? 막 써네. 와, 그래도 아버님 잘한다. 이거 잘한다. 잘한다. 네. 이 정도 한 것도 진짜 대단하시죠. 근데 되게 쪽 그래도 예. 찍은 거 제가 요거를 갈게요. 아, 그거라. 아니 왜? 아 왜 이래? 아 지금 지금 요거를 반으로 갈라줘야지. 그거 나무젓가락. 세워지지도 않았는데 그걸 어떻게 또 게? 저요 저. 해봐요. 해봐. 그래. 해봐. 요거 갈르면 되는 거 아니에요? 그 지금 쪼랜 거 그죠? 그걸 또 세. 한번 해봐요. 이걸 한다고? 네. 잘하시오. 아니 지금 도끼 나무보다 얇아요. 그렇지. 그러니까 하는 거야. 마지막. 설마 이게 된다고? 옳지. 한다고? 옳지. 한다고? 합니다. 아이쿠야. 아이쿠야. 아, 약간. 아니. 못했어. 아니 거기라도 되는 기라. 요거 갈게요. 말다. 도가 말다. 도가 서진이도 아니. 정말. 아니 정말 나무젓가락 만들어 줄게. 왜 이래 정말. 자, 요거 갈게요. 이게 어떻게 해? 나 허세인 줄 알았지 허세. 요거 장. 그럼 어떻게 해? 조준. 조준. 아이고. 자. 아이고. 자. 아이고. 못하겠다. 잠깐만 이거 이게 지금 잠깐만. 이쑤시개를 먼저 만들었네. 이쑤시개. 아니 이쑤시개부터 제가 이쑤시개까지 만든다 그랬잖아요. 와, 도끼로 제가 이렇게 만드는 거예요. 재미에 감동을 더하다. TV조선